మధ్యప్రదేశ్లో దగ్గుమందు తాగి 10 మంది చిన్నారులు మృతి చెందడంపై కేంద్ర ప్రభుత్వం అలర్ట్ అయింది. ఎంపీలోని చింద్వారాలో దగ్గుమందు తీసుకుని 10 మంది పిల్లలు మృతి చెందగా రాజస్థాన్లో చాలా మంది చిన్నారులు అనారోగ్యం పాలయ్యారు. మరోవైపు ఎంపీలో చిన్నారుల మృతికి కారణమైన మందును సూచించిన డాక్టర్ ప్రవీణ్ సోనీని ఆ రాష్ట్ర పోలీసులు అరెస్ట్ చేశారు. సో దిస్ ఇస్ వెరీ వెరీ అన్ఫార్చునేట్. జస్ట్ కాఫ్ సిరప్ తాగి పిల్లలు చనిపోవడం అనేది చాలా బాధగా ఉంది. బట్ అట్ ద సేమ్ టైం ఒక్కసారి ఆలోచించండి, ఆ కాఫ్ సిరప్ ప్రిస్క్రైబ్ చేసిన డాక్టర్ని అరెస్ట్ చేశారంట. డాక్టర్ ప్రిస్క్రైబ్ చేస్తారు అకార్డింగ్ టు ద ఏజ్ ప్రకారం ఆ కండిషన్ని బట్టి డాక్టర్ ప్రిస్క్రైబ్ చేస్తారు. బట్ ఆ కాఫ్ సిరఫే కల్తీ అవుతే దానికి ఎవరు రెస్పాన్సిబుల్? డాక్టర్ని ఎందుకు స్కేప్ గోట్ చేస్తున్నారు? డాక్టర్స్ ఎప్పుడైనా బెస్ట్ ఇంట్రెస్ట్ ఆఫ్ పేషెంట్లోనే ఇలాంటి డ్రగ్స్ కానీ సిరప్స్ కానీ ప్రిస్క్రైబ్ చేస్తారు. కానీ వీటి సేఫ్టీ ఎన్ష్యూర్ చేయడం అనేది ఒక పర్టిక్యులర్ బాడీది. ఆ పర్టిక్యులర్ డ్రగ్ లైసెన్స్ సిస్టమ్ అనేది ప్రాపర్గా ఫంక్షన్ అవుతుందా, ఆ డ్రగ్ మ్యానుఫ్యాక్చరింగ్ ప్రాపర్గా అవుతుందా, అది చూసుకోవడం డాక్టర్ రెస్పాన్సిబిలిటీ కాదు. దిస్ ఈజ్ లైసెన్స్డ్ బై డ్రగ్ మ్యానుఫ్యాక్చరర్స్. సో ప్లీజ్ డోంట్ మేక్ డాక్టర్స్ స్కేప్గోట్స్ ఫర్ ఎవ్రీథింగ్. అండ్ యూజువలీ వైరల్ ఇన్ఫెక్షన్స్లో చిన్నపిల్లలకి కాఫ్, కోల్డ్ ఇవన్నీ సెల్ఫ్ లిమిటింగ్. అన్నెసెసర్లీ పేరెంట్స్ కూడా చెప్తున్నాను, ప్యానిక్ అవ్వి ఎవ్రీ చిన్నదానికి మెడిసిన్ ఇవ్వడము అలా హ్యాబిట్ చేసుకోకండి. సీరియస్ ఉంటే ఖచ్చితంగా డాక్టర్ దగ్గర కన్సల్ట్ అవ్వండి. బట్ చిన్న వైరల్ ఇన్ఫెక్షన్కి కోల్డ్, కాఫ్ ఆర్ యూజువలీ 90% సెల్ఫ్ లిమిటింగ్. అండ్ ఆల్రెడీ ఎప్పుడైనా వైరల్ కాఫ్ వచ్చినప్పుడు డాక్టర్స్ ప్రిస్క్రైబ్ చేశారు కదా, ఈసారి కూడా అదే దగ్గు, అదే జలుబేమో అనుకొని మళ్ళీ సేమ్ మెడిసిన్ రిపీట్ చేయడము ఇలా అస్సలు చేయకండి. ఇంట్లో ఏదైనా కాఫ్ సిరప్ 1 month కన్నా ఎక్కువ ఓపెన్ ఉంటే ప్లీజ్ డిస్కార్డ్ ఇట్. ఆల్వేస్ బై న్యూ వన్స్ అండ్ డెఫినెట్లీ అండర్ ప్రిస్క్రిప్షన్.